ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. మా ఛానల్ ఇప్పుడే చూసినట్టయితే సబ్స్క్రైబ్ చేసుకోండి, పక్కన ఉన్న బెల్ ఐకాన్ అయితే క్లిక్ చేయండి. మేము ఏ వీడియో పెట్టినా కానీ మీకు నోటిఫికేషన్ అయితే వస్తుంది. ఫ్రెండ్స్, ఈరోజు అయితే మనం మైదాతో ఫ్లవర్స్ స్వీట్ అయితే తయారు చేస్తున్నాం. ఇప్పుడైతే మైదా తీసుకున్నాను, మైదాని అయితే జల్లించుకుంటే స్వీట్కి దేనికైనా బాగా వస్తే స్వీట్ అయితే మెత్తగా ఉండి. దీంట్లో కొంచెం డాల్డా వేసాను, డాల్డా కొంచెం సాల్ట్ దీన్ని మిక్స్ చేసుకుందాం. ఈ డాల్డాలో మిక్స్ అయ్యేటట్టు కలుపుకోవాలి. జ్యూసీగా టేస్టీగా చాలా బాగుంటాయి, మీరైతే ట్రై చేయండి. పిండిని అయితే ఇలా ముద్ద చేస్తే ముద్ద కింద అవ్వాలి. అప్పుడైతే మనకి డాల్డా సరిపోయినట్టు. డాల్డా వేసుకుంటే ఫ్లఫీగా వస్తాయి. ఇప్పుడైతే వాటర్ పోసుకుంటూ మనం చపాతీ పిండిలా మెత్తగా కలుపుకోవాలి. వాటర్ ఒకేసారి పోయకండి, ఇలా లైట్ కొంచెం పోస్తూ కలుపుకోండి. మనం ఎంత బాగా కలుపుకుంటే అంత బాగా వస్తాయి స్వీట్ అనేది. ఇప్పుడైతే ఈ పిండి అయితే కలిపేసుకున్నాను. నేను 2 balls గా చేశాను. వీటినైతే ఇప్పుడు చపాతీలాగా చేసుకున్నాక నేను చూపిస్తాను. ఇలా అయితే చపాతీ అయితే ప్రిపేర్ చేశాను. నాకైతే 2 చపాతీలు అయినాయి. ఇప్పుడు ఎలా చేసుకోవాలో చూపిస్తాను. ఎడ్జెస్ ఇలా కట్ చేసేసుకున్నాక ఇలా వస్తాయి కదా. ఇప్పుడు ఎలా తయారు చేయాలో చూపిస్తాను. ఇక్కడ కొంచెం కట్ చేయకుండా ఇలా వదులుకుంటూ ఈ కార్నర్ తీసుకెళ్ళి ఈ కార్నర్ ఇలా మళ్ళీ ఈ కార్నర్ని ఇలా అలా చేసిన తర్వాత ఇలా ఎడ్జ్ని ఇలా నొక్కుకోవాలి. ఇలా అయితే చేసుకున్నాం కదా. ఇప్పుడైతే దీన్ని ఇలా ఇలా పెట్టండి. నేను అన్నీ కూడా అలాగే చేసుకుంటాను. ఈ ఎడ్జ్ని అయితే ఇలా నొక్కుకోండి, అప్పుడే విడిపోకుండా వస్తాయి. ఇప్పుడు ఇది ఎలా పెట్టాలో చూపిస్తాను చూడండి. ఈ ఎడ్జ్కి ఇలా ఈ పిల్లలు అయితే చాలా ఇష్టంగా తింటారు. డెఫినెట్గా ట్రై చేయండి. నాకైతే కామెంట్ చేయండి మీకు ఎలా వచ్చినాయో. ఇలా చిన్నగా చేయండి, అప్పుడైతే వాళ్ళు పడేయకుండా తింటారు.
క్యూట్గా ఉన్నాయి కదా. అన్నీ ఇలా ప్రిపేర్ చేసుకుంటాను. ఇదిగోండి ఇలా చూడండి, ఇలా లోపలికి ఇలా అని. ఇది మైదా కాబట్టి మనం ఎలా చేసినా అది పర్ఫెక్ట్గా వస్తుంది. ఆయిల్ అయితే వేసాము. ఇది బాగా హీట్ అవ్వాలి. ఆయిల్ అయితే హీట్ అయింది. ఇప్పుడైతే వేసుకోవచ్చు. ఇలా అయితే ఆయిల్లో ఫ్రై అవ్వాలి బాగా. ఇవి ఫ్రై చేసుకోండి, తక్కువగా వేసుకోండి, అప్పుడైతే బాగా ఫ్రై అవుతాయి. ఇవి అయితే గోల్డ్ కలర్ దాకా వచ్చే వరకు ఫ్రై చేసుకోండి. అయితే ఇవి ఫ్రై అయిపోయినాయి కదా, తీసుకున్నాం. ఇప్పుడైతే ఈ ఫ్లవర్స్ అయితే రెడీ అయిపోయినాయి కదా, చాలా క్రిస్పీగా కనిపిస్తున్నాయి కదా. ఇప్పుడైతే మనం పంచదార పాకం ఎలా పట్టుకోవాలో చూపిస్తాను రండి. వాటర్ అయితే పెట్టుకున్నాం. ఇదైతే మనం పంచదార వేస్తున్నాము. మనం తీపి ఎంత తింటామో అంత అయితే వేసుకోండి. ముదురు పాకం అవసరం లేదు దీనికి. అయితే మనం గులాబ్ జామున్కి ఎలా చేస్తాం లేతగా పాకం అలా అయితే పట్టుకుందాం. ఇప్పుడైతే ఒక యాలక్కాయ అయితే నేను నూరుకొని వేసుకుంటున్నాను. పాకం అయితే రెడీ అయిపోయింది. ఇప్పుడైతే స్టవ్ ఆఫ్ చేసుకోవచ్చు. వేడిగా ఉన్నప్పుడే మనం ఫ్రై చేసుకున్న ఈ ఫ్లవర్స్ అయితే వేసేద్దాం. ఈ పాకంలో 20-25 మినిట్స్ అలా ఉంచేయండి. అప్పుడైతే క్రిస్పీగా జ్యూసీగా చాలా టేస్టీగా అయితే చాలా రెడీ అవుతాయి. ఫ్లవర్స్ అయితే చాలా టేస్ట్గా ఉంటాయి. మీరైతే ట్రై చేయండి. మీ పిల్లలకి అయితే చాలా ఇష్టంగా తింటారు. మా వీడియోస్ కానీ మీకు నచ్చినట్టయితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కన ఉన్న బెల్ ఐకాన్ అయితే కొట్టడం మర్చిపోకండి. థ్యాంక్ యూ ఫ్రెండ్స్.